Hi ma'am matam yam kuya bitung de ngasi de ma'am de video am dang ta zar ke na ngasi video de namja ke taw ni ngasi ja khoi gi manipur gi youth sing hai tare ga yudo manipur re na ai ju sa mak su yudo mo wei na yudo manipur sinau sing khara delhi da manipur myang khudik ma kim ho chela ga delhi da la ga 20 lakh te fa bu di ma khoi gi khongjang handok loi hai du na ngasi delhi gi new delhi railway station ma mang da khoi gi tumdum jawum khang da na manipur gi ho chela ga tar manipur myam khudik ma kim ho chela ga ngasi yamwana protest taw du na san ti lakh te fa bu di ma khoi gi khongjang changchin khi ga ni hai du na khoi gi yudo manipur gi sinau myam ma na ngasi protest taw du na laiba ji gi pau ta ja ba de ge ngasi ji ai ma khoi ma na ga sa la ga ma khoi gi awa ba da ad gi ma khoi na taw ri bu du da as a youth amo ina ai ju sarup ya ru na ba gi da mok ta support taw na ba gi da mok ta ngasi de new delhi railway session da yudo manipur ma na ta sa ga taw bu ni ad bi do ji da ma khoi na theng na ri ba wa ba youth amo ina kari role lo ri ba ma khoi gi pandam na kari no hai ba sing to ai mo gi da wai sana ra ga khoi pun na video si de khami na ji manipur gi praja khudi mo na video ji so chui da na ying bi ra ga share taw bi ra mo myam ad ai sat pa do ai usar ra gi myam ado myam ai je hojik new delhi gi railway station do yore ado khoi brother myam du thengna ra ga yudo manipur gi chnau sing do thengna ra ga inga si je eno taw jare ge taw ni ado ai sanghal jare usar ra ge patak patak te simai na ni le je myam yeng sinau myam ni kya mwa na le ni yo change na change se apai euro manipur gis nawa kani se leise ro moiz da lai doi ma pham dina asigi sigi khais da ne dum tum doi je luga krishna la ga kari ga se doi tin dum ka ko pot pa yam awa ba mayung na ragai ta manipur gi praja khim ma ki khala ga da mo koi na mohut silaga la ga ni sei da ga mayam ru sui sui dina euro manipur na tau bi tau jari ba koi gi lau bi ri ba khang khang ji dai ta re ko sei da mayam ru sui sui da support tau bi ai da na mai ke te de mayam da ni sing jari ado koi gi sei da koi brother ama da ki sei da awa ba kyam kamai kamai na awa ba thing da ba ki ta ado brother ga ni de ba जेने तो कि रेलवे स्टेशन भी है वहां मत तो व्यू मैम सही जो ओदो मस्त आई लगा नहीं मैम तुम दो जे कोई किसी स्टेशन में हम जो जाओ रही से मणिपुर द मणिपुर की दम तो खल लगा नहीं हम वहां ना तो जे ओदो मस्त के ऐसे ना लगा नहीं ले मरुवै न सेय जे मेनोय न सेय जे मोय न लै जे लैहुम जाउम खंग दबा लैहुम लै ता अदुगु बगि न तेबा मेनोय न मोय न सेतोय जे प्रोटेस्ट आव लाक पनि दना को नुवाई थो पलाक पन तब न बा मर मोय रगा स्माइन न लै बगि वाने मोय लैहुम जाफम लोय न ब खंग या मा मादु गि दि लोय न हाय तारे मेनेस्ट आव लोय न याय ब को तबो तबो नुंगिया ट्राइब तारे से प्रोटेस्ट आव लाक पनि न माइन आवा बकरा दोजु मणिपुर दै लैरिबा ꯑꯩꯈꯣꯏꯒꯤ ꯏꯃꯥ ꯏꯕꯦꯜꯁꯤꯡꯁꯤꯅ ꯌꯥꯝ ꯀꯨꯏꯅ ꯇꯨꯃꯛꯇꯅ ꯂꯩꯔꯛꯏꯁꯦ ꯁꯤ ꯃꯌꯥꯝꯁꯤꯒꯤ ꯃꯣꯏꯁꯨ ꯑꯩꯈꯣꯏꯒꯤ ꯃꯅꯤꯄꯨꯔꯒꯤ ꯑꯣꯏꯅ ꯃꯣꯏꯒꯤ ꯑꯣꯏꯅ ꯃꯅꯤꯄꯨꯔꯒꯤ ꯑꯣꯏꯅ ꯃꯣꯏꯒꯤ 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 ꯑꯣꯏꯅ ꯃꯣꯏ
विस्फोट का भाई दमुका सेंट्रल सर तक्षण लोग के हाई बगल वही ना ना मुझे सितंबर 13 दा दिल्ली दा चंगी बने सितंबर 13 दा दिल्ली चंगरा मतुंग दा वही ये हो चुका हो दा वही ये मणिपुर वही ना मणिपुर ले जाएंगे मत तब जब वही ना फोन तो रह हंगी वही जो पाव फोन रह पुलिस ने मत तब जब पॉजिटिव रेस्पॉन्स हम तलाक दबा वही ना हंगी मुझे मुझे कोई बा मकोई की एमएलए सिंह संभी के बगी स्टेटस से वही ना हमेशा उन्हें भी रोड़ा बा वही अब वही स्टेटस से कड़ी ले भी रीगे
กรีโปรเกรสซีฟหลักมีดีเกนหางมันมาทำเสียดากุยกีสรุปสักแค่เลยแต่ไปตาเลยแต่เราคุยจะสั่งแต่ไปอารมณ์นะครับแล้วก็คุยจะสั่งก็มวยบูมันยิ่งเจอทางนะครับไปตาเลยคุยกับเซ็นทรัลนะคุยจะยังคอนเทนต์ในยังก็เจอคุยกับอุณหเสียร์อุณหบิดาบ้าไอเดียสุขมีฮัตินฮานาราบ้าแล้วก็4 months เฮล่าบ้าสิ่งของก็ได้ไม่ใช่บ้ามีชีวิตไม่ใช่แค่ผู้ชนะแต่ก็คุยกับเซ็นทรัลกรมเองนะคุยกับอุณหบ้ายายาที่ใครต้องมองเสียคุยกับมาข้าวอินเดียมีอย่างบีบตัวไปมันจะมันนี่พูสเตียร์ชิดะอินเดียมันมันสั่นได้มองตัวยิ่งมีระพุตัวอู้ชิดะก็ยังนะคุยกับปังซิงคุยกับเอเมเลสชิดะก็ยังทำหน้าฮับกันดีคุยกับคนเราที่ตั้งตาบีดักตระกายมองตัวก็ยังนะเอเมเลสชิงคุยกับเซฟิร์กิบคุยกับเรสเพคที่เอเมเลสชิงชิดะก็ยังนะทำหน้าฮับก็ยังลักษณะแบบนี้เราคุยลักษณะเลยคุยลักษณะเราคุยงานร่างชิ้นคนเรามาตุ้งดามัวคุยกับพวกโซลูชันเกมเลยตัวเพราะฉะนั้นคุยนะงานร่างชิ้นขนาดแบบขนาดใหญ่ตัวขนาดเรามาตุ้งดามัวคุยเชมมาซาอย่างตระกี้คุยกับresponse ของตัวเลยเจอ solution ชิ้นประกอบว่ากันอีนะเฮียเชื่อมาซาซียาวนับวันหายไปคุยแต่คุยนะ MLS ชิ้นเดียวคุยนะเชื่อมาซาซียาวนับวันตัดสินบีร้อดูกับยูโดมันอีกพวกกิจสายที่สุดประจำยังกิจสายที่สุดคุยกับ business ประกอบเสียคุยกับอาป้าคุยแบบนี้นะคุยกับเชื่อมาซาอย่างระกาแต่ละขนาดละสีนะเฮียระกาเชื่อมจะคุยนะเดลี่ชิ้นเดียวทุกมันทำได้หลักปีนะหายใจแบบนี้ดูกับคุยนะเดลี่เล็กกับอุซารีบกิมารำซิซูหายใจแก่คุยกับคุยยูโดมันอีกพวกกิจสายยังไปใจแฟนเลยใช่มีสิ่งคุ้มค่าเกี่ยวกับคุยกี่ 25,000 บาลันเตอร์สิ่งที่น่าคุยกี่งั้มซังงั้มจะบอกใครก็นั่นละก็คุยกี่ติ๊กเก็ตอาจจะก็ลักษณะนี้ plus คุยกี่ใช่ชานะอุทกศรก็ทั้งใครทั้งใครใช่ดังนั้นคุยเป็นสาลีจะได้คุยอัพดาวน์จะได้เลี้ยงจะต้องจริงๆคุยเป็นสาลีจะได้คุยนั่นไล่ไงมาทำสิ่งละบ่งสุลักปีละก็คุยกี่คุณน่ะตานะมีนั่นละก็คุยกี่เซ็นทรัลดะปีไปยาวเป็นสารดูปีมีนั่นสิ่งนะคุยนั่นใครจะมันนี่ดูกับCM กู equal ลีอาหายไปกี่ว่าพัมตุสุนตังเชิงตุกสักเองCM มาคุยนะกูบุคคลไปติดเลยเจอเลยตัวCM เซอคุยนะมันนี่ปุระอุณหภูมิต่างกันCM เซกำลังเสนอดิลีดูหลักนี่มาหมาอเมชาอุณหภูมิ all home all prime minister อุณหภูมิหลักที่ต้องมาดมนะสมานะพอนี่นะคุยคงจะเจอยังขัดนะบ่าสิ่งหลักปีนั้นก็ดีอคุยเพรสชั่นก็ล้วนเนี่ยนะคุณพูดตั้งอุณหภูมิอาเป็นมุ่งอะไรกี่ยังทุจริตนะอุณหภูมิอาเป็นมุ่งอุจจาระนะคุยนะอคุยกี่ป้าวงSheemคุยกับไลฟ์วีดีโอคุยกับคอนเกรสพรรคเอ็มเอลเอ็มงามักสูหลักพิวนั่นตุกับคุณจิ๊กวอร์ดีเป็นผู้มาชุดแอสเซอร์ลีดเดอร์แอสเซอร์รีเพรสเซนทีฟของมันอีกผู้อินาสักมานะบัตแพลตฟอร์มเดลเลปีระกาอพุนผู้อินาคอลาวซิลลาวพิวไฮเบกิดมักตาคุยนะเอ็มเอลเอสิงอเมติซีเอ็มบุคุยนะเดลิสต์ดมคงจะมันนั่นตุกับทั่วไปว่างมักตาคุณก่อนคุยกับจิ๊กโซเชียลมีเดียจิงเดาคุยกับคุยมันอีผู้ดะสมัยนะมันอีผู้ดิสมัยชั่งละกาคุยกับไมยิงเด็กโคตรเก่งนะทุกคนบ่มาขึ้นแก่ตาเลยก่อนคอมเมนต์โพสต์ตัวยามเที่ยงจะเจ็บอ่ะชิมาตั้งแต่กี่ให้นิ่งไปยาวก็มาอินตัวยาดูชิมาตั้งเสียมุ่นขั้นละก็ดีคุยน่าตัวเสียกายมุ่งเสียตรงคำคำเดียวเองไอ้ที่ขั้นบวชปะกินเนี่ยคุยน่าหัวจิตตัวนี้แม่ผมดูขั้นบวชวัดปะขั้นบวชวัดปะตะกินเนี่ยคุยน่าหัวจิตมารีบุรีเที่ยงนาฬิบะสิจวัชันแม่ผมเสียเชียงนายจ้าละก็ดีคุยเนี่ยเดลี่เดชพมาทำดาวคุยเลยผมชอบมาทิศานะตรงขังใจมาเนี่ยมีอยู่ปะเนี่ยคุยชูกระไรเดี๋ยวตุ้มนี่กระไรเดี๋ยวซานี่เฮฟเซ่คุยเอสฮิวแมนนะมวยนะคุยตรงขังใจปะปนเนี่ยปะสุดท้ายคุยเนี่ยแม่อำนาจตักษันบอกมาทั่วจุดตาเดียตักษันเลยว่าสิ่งที่ชูว่าขั้นขันเรียนนะสุลกษัตริย์ถูกปะคุยเนี่ยตัวจีเอคานอฟเอจิเตชันเอคานอฟโปรเทสต์ด้วยกรอบเมนเนี่ยปะคุยเนี่ยสุดท้ายตกใจเสียโปรเทสต์นี่เบเกชันหลักปนเตี้ยปะคุยเบเกชันหลักปนเตี้ยคุยกี่ไม่ปะไม่เป็นแม่อำนาจที่ชมารวมทั้งวิธีการก็คุยเนี่ยสิ่งที่ protest ตัวก็สิ่งที่คุยจะมาพมขังเบี้ยมันอีกอยู่เลยก็ให้มุมมาเอสมันอีกเรียมามันอีกเรียมาโอ้ยนะคุยเนี่ยมิเตย์มวยนะไอ้นั่งอาศัยเดลี่ยี่ train station เมียสิ่งที่เมียงละมักมิเตย์มิโตเมียงจะชิงได้หรือไงมันอีกขังบ้านอ่ะคุยมันอีกจะมวยนะขังกันเดียบขังกันเดลี่สิ่งที่ไรรึเปล่าคุย capital of India สิ่งที่คุยมณีปุรชมาซะขังบีดัมเดบะชิบขังบีดัมเดบะสิ่งที่อควินาเลยใช่มวยที่เกมน่าสนดีอยู่ใช่อควินาตัวริเซ่ protest to central government นั่นเต้ protest to our มาพิมพ์ปะ leaders MLA มาอามาเดลีละนุ่งไอวีบะคุยกับฟอมดอมดะมาอามาดะอควินา protest ตกจาวนี่อะดูกะอามาน่ะเลยฟอมซาฟังกี้อควินาเดลีมิตเต้ council อะดูกะเลยวีดีบะ every youth from Delhi คุยมาพอมสิ่งที่เลยวีดีบะมิตเต้มาซักคนที่มาอควินา support เลยนะพี่เลยฟอมซาฟังพี่กี้คนเกลือหาย butAku ni lagi jadi protes ni. Aku pergi selak mana tu? Close door. Aku itu mui. Yes. Open tak? Transparency ama oina. Aku ina. Apa mesti dah? Mayam kalau ina, nado mayam. Jadi aku ina. Untuk aku itu tanjat ni. So itu nama kita khangkakan ni. Aku ina sudah paham macam aku media. Antara kau dia ni sendiri. So itu nama khangkakan ni. Matam dah. Matam tu khangkak bawa kiri mayam. Pun tengah minat kita siapa tu mui. Thank you, thank you, bro. Thank you. Aduh.
มยมาริกชุมนะจ๊ะคุยบรอดเดอร์จ๊ะไฮบีกเรก็ไอดีเชื่อมวยเนี่ยไลซ์กี่ปันดัมคุยยูโรมันอีกคนนึงเชื่อลาวริบะคุยกันเหตุการณ์โรลซิกการีโนไฮบัติมวยปันดัมซิกการีโนไฮบัตโตมันอีกคนแม่ยามคุณก็คิดเหตุการณ์เลยครับดูบล็อกเหตุการณ์นี้ครับมันอีกคนจะพิสมุขต้องพูดนะพิจารณาคุยกันมันอีกคนเลยแบบทำนายเป็นสิ่งที่จะคุณเนี่ยเล่นมันนะพิจารณาต้องจะบอกคนเนี่ยนะมาดูไฮกันเลยก็อ่ะตัวแม่ยามมวยยามที่นางว่าปฏิเสธเนี่ยตัวบุตรแม่ยามตัวไอ้เนี่ยไอ้สามังนะจ๊ะไอ้เนี่ยมวยยามถ้ากันยังไงวะไปตายอยู่ตรงมันอีกคนแต่ยินดีไอ้สามังนะจ๊ะไอ้เนี่ยให้ยังเจ้แม่ยามกี่ไอ้สานะพวกถ้ากันบุตรยังงั้มจักเองแม่ยามไอ้แม่ยามกี่มาเจ้งตรงจักเองให้มาตบตัวมวยนะบรอดเดอร์อ่ะตัวมันจะตบปีเดียวนู่แต่เช่นนะตัวมันจะตบปีเดียวนู่ค่อยตุ้มตบจักเองตัวกี่ดีชานะตุ้มตบจักเองแค่ยินดีปัญหาเลยเจ้ตัวบรอดเดอร์ห้อยนะมาเจ้งปังปีกี่ให้ฟิสิกส์เอลี่ลากะแม่ยามตัวพุ่งถกไปเนี่ยสปอร์ตแม่ยามกี่ไอเดียสิ่งเสียตัวบีรามูคือการตัวสิ่งที่ให้บัตรแม่ยามขนาดมีนาจีให้บัตรสิ่งต่างนี้มวยนะพอดีกี่มาเต็งปามีใจตาเรกว่าไอ้ชามังก็จูชุมชานะพวกเราต้องไงมาเต็งตรงจะแก่ให้ยังกี่พูนมังไงนะทำไมนะหายใจรู้มาตั้งนานมวยนี่ยามพัฒนาให้ตาเรกมวยกี่นุ่งกี่ว่าขลุ่นยามทั้งมวยยามเชียงนายตาเรกว่าก็ยิ่งทั้งหมดไปยาวกว่าให้ตาเรกยามทั้งมวยเชียงนะมวยนะมันอีพีประชาคุณมากี่ดมก็สมัยหัวหน้าบีบจะสิ่งที่ดมก็ยามที่เนี่ยถ้ากันยังไงวะอะไรอยู่ตรงมันอีพูนตัวอีคุณมุกเสียแม่มันอีพูนแม่คุณมันเราจะสปอร์ตตัวบีบอะไรนะไอ้กี่ไม่คิดดูแม่นรกเสียดีตัวบีดูจะงั้นใช้งั้นสิ่งที่ใช้มาตั้งอยู่เส้นจระเข้